อ่อมกบครับพี่น้อง อ่อมกบใส่ผักกะแยงครับ กบไฮ่กบนาบ้านเฮาพี่น้องเอ้ยครับ หากินยากยากเลยพี่น้องครับเนี่ย จัง ลามเสียลามนิ่งพี่น้อง แซ่บแซ่บ หอมข้าวเบียร์หน่อย มาครับพี่น้องครับ อ่อมอบๆ นาครับพี่น้อง พุ่น โอ้ย พุ่น อ่อมกบ ใส่บักบวบพี่น้อง เอ้ย กบนาเด้อพี่น้องเอ้ย สวัสดีครับ มิตรแดนแฟนที่ขึ้นฮอดสู่ผู้สู่คนครับ สวัสดีจ้า สาวปุ๋ยจุภักจ้ะ มาครับพี่น้อง มื้อนี้ บุ้ย มื้อนี้ครับพี่น้อง ในเมนูเด็ดฝากพี่ตอนน้องเด้อพี่น้องเด้อครับ มื้อนี้ อ่อมกบครับพี่น้อง อ่อมกบใส่ผักกะแยงครับ กบไฮ่กบนาบ้านเฮาพี่น้องเอ้ยครับ หากินยากยากเลยพี่น้องครับเนี่ย โอ้ หอมห่วยๆ ครับ ใส่ผักกะแยง ใส่ดอกผักแคพร้อมครับ ใส่พริกอ่อนนำ เฮ้ย คักเนี่ยพี่น้อง มา มา ได้กบใหญ่มาตัวหนึ่งพี่น้อง แต่ว่าก็สิดูแข็งแน่อยู่ เดี๋ยวให้เจ้าเลาะออกก่อนตัว มาพี่น้องมา บ่เห็นนะ คันกบบัดใหญ่กบเฒ่า เขาก็เอาแต่เนื้อมัน กระดูกก็บ่เอา กบเป็นไงหลายดอก หอมสดน้ำเลยพี่น้อง เออ หอมข้าวเบียร์ห่วยๆ ครับ จัง คือดอกแคพร้อมพี่น้อง ลามเสียลามนิ่งพี่น้อง แซ่บแซ่บ หอมข้าวเบียร์หน่อย ที่หวานๆ ดอกแค ลูกโดด พริกอ่อน ฟังพี่น้อง ขออภัยพี่น้องนะ เด็กค่ายดุ แข็งครับ คิวพ่นแฟงนะพี่น้อง เอ้ย จังครับ กบนี่เผาเลยครับ โอ้ย หอมผักกาดแยงพี่น้อง เดี๋ยว เดี๋ยวแค่ข้าวโลก ถือข้าวเบียร์ ถือยอดผักกาดแยง สิคิวควันไฟเผากบพี่น้องเอ้ย ก่อนซ้อนสาก แซ่บ โดนๆ ให้กินเทื่อนึง นี่คือสมัยยากีมาพี่น้อง เป่าโอน ไฟบ่ลุกทวน ทวนฝนตกริน ขึ้นจากเกี่ยวเขาดอยไหมพี่น้อง อีแม่ ย่าง มัน ย่างไกล อีแม่เฮ็ดให้กินมัน แม่น เดี๋ยวอย่าเพิ่งเบรก ทั้งเว้าอยู่ ย่างไกลงานหน้าพี่น้อง หอมผักกาดแยง สวยอยู่ สวย ผักเหี่ยวหมามันเอาใส่กัน ผู้ใดพาเอาไป ผู้ใดหอมเงินกัน ผักกาดแยงเหี่ยวหมา ผักกาดแยงโค ที่ใบมันคล้ายๆ กัน ใบมันคือกัน แต่ว่ามันใบใหญ่ แต่มันก็กลิ่นบ่คือ เกี่ยวเขา ผักเหี่ยวหมา เกี่ยวเขาดอไปจักหน่อยหล่ะเนี่ย นอนลงต่อเฟี้ยงหอมกุ่มพี่น้อง โอ้ย อ่อนซ้อนสัตว์ ดอกกระเจียวน้ำงานหน้า มันกินกับก้อยปลาซิว แม่น ตำปลาซิว บักกอกสุก ล้วนนี่ โอ้ย จังเทือน เอ้ย ก็น่าแซ่บพี่น้อง ปลาซิวได้ปลาขวัญวิทย์ไส้วิงพี่น้อง ตำบักพริกดีๆ ตำดิบเลย จังคือกันเลยพี่น้อง อ้อมกบไปฮอดก้อยอันปลาซิว มันเป็นความรู้สึกที่สมัยโบราณมันจองใส่กันมาเด้ หันน่ากินแซ่บๆ มากินพื้นบ้านเฮา ครับ กินแน่ ผม บักพริกอ่อนเนี่ย เอ้า หลาย ๆ หากบเอาเขียดตกสัง กอง โดดลงไปเอากบข่อยขึ้นบ่ได้ มันนอนอยู่หั่นเนาะ ขึ้นบ่ได้อีหลีเด้เพิ่น ข่อยเห็นกบใหญ่ข่อยก็ลาดโดดลงไป เฮาป่าแล้วไปเอิ้นอีพ่อมาเอาขึ้น เกี่ยวข้าวไปนำ เคี่ยนงัวไปนำ กินนำก้น ตะกี้เพิ่นขุดสางเนาะ ขุดสางอันตักน้ำขึ้นมากินแหม หมู่เจ้าได้กินบ่ กิน เป็นหยังจั่งบ่พากันย้านเยี่ยวหนู ตะกี้มันบ่มีโรค อันเจ้าว่าหนูเจ้าว่าหยังสิ ตก ตกลงไปเยี่ยวใส่ กบตกลงไปก็ยังตักขึ้นมากินอยู่ ก็ยังได้ใหญ่อยู่เด้ล่ะเนาะ ขี้คูขี้เกียมแล่นลงมาจ่อยให้กิน เจ้าว่าบ่ แม่น ก็ยังตักขึ้นมากินอยู่นะ โอ้ ข้อยก็เงิดผู้เฒ่าอยู่ พาเฮากินไป ตะกี้โรคภัยไข้เจ็บมันบ่หลาย น้ำในโคนเหลี่ยมหมู่นั้นก็ได้กิน ก็ใหญ่ย้อนอยู่เด้ซั่นเด้ ไปเก็บเห็ดได้กินนั่น โคนเหลี่ยมที่เพิ่นตัดออกมันเป็นโจกโหว่พี่น้อง น้ำอยู่ในหั่น ใส่ติ่งหลิงเด้อพี่น้อง เอาอันลุ่มใบสาด ทับเป็นกระช่วงตัก อัน นี่ บ่มีกินหยังเลยพี่น้อง ขุดสางนี่แหม แต่ว่ากบว่าเขียดตกลงไปยามมื้อเช้าไปยาม หนูพร้อมแล้ว หนูอยากแหพร้อมแล้ว โรคภัยไข้เจ็บมันบ่หลาย ซั่นผู้เฒ่าเพิ่นสิอายุยืนติสมัยตะกี้พี่น้อง กินแต่ผักแต่หญ้า นี่ก็ยืนเหมือนกันน่ะ กบตกสาง โดดลงไปเอากบใหญ่ เอาลาดหิน ไปขึ้นบักสีดามา บักสีดาหน่วยบักใหญ่ ดีใจเด้ เจ้าของได้สีดาหน่วยใหญ่กว่าหมู่ พ้ออยู่ต่ำๆ หน่วยบักใหญ่ อ้างโม่ว่าซั่น กับป้า บัดนี้ย่างมาฮอดสางมาเห็นนั่น กบใหญ่ อยากเอาไปอ้างอีพ่อ โดดลงไป สิไปเอากบขึ้นบ่ได้ ทำไมอ่ะ โอ้ ฟังจังโดน มันเป็นความรู้สึกดีเด้ เนี่ย ซั่นแหล้ว เว้าเรื่อง แบบว่าความทรงจำที่ดีแหม คิดฮอดอีพ่อแหม คิดฮอดอัน เล่ายัง เว้าเรื่องกบตกสางไปฮอดบักสีดาใหญ่ แต่กี้เดี๋ยวนี้มันบ่คือกันเนาะ แต่กี้เปิดมันคันแท้ก็ได้กินเด้ กบ มันดำนาจังซี่ คันนาได้ดำนี่กบเป็นหลาย มันมีหม่องอยู่ มันเป็นหมอนมันกอเขาเอาแล้วแต่ละ เอาละอย่างแรกแต่ละ คันมันป่าใดมันฮกเนาะ ย่านงูบ่อยู่ บ่แม่นมันแปนก็ไปอยู่ กบธรรมชาติจังซี่ เขามาอ่อมจังซี่พี่น้อง มันสิหอม ซี้นพลอย บ่มีหยาบ เครื่องเฮาคือกรอบดี ฉันก็กินหน่วยแล้วพี่น้อง บ่ทันดกปานใด เพราะมันของค่อยเริ่ม ก็คือพอบักทั่ว ตะกี้ข้าวตกสางเนาะ เอา อู้จัง เรื่องสิบอกไว้ อันตัวใหญ่ เอาลูกออกเด้อ นั่นละ ฟังความเมียเด้อ โอเคบ่ โอเค ตัวนั้นน่ะ ฟักเลย บ่ต้องฟักมุน นี่เฮ็ดเองครับพี่น้อง คั่วเอง เอาคุยแล้วเฮ็ดนั่นล่ะ จังพ่อมันกิน มันมีแต่กระดูกพี่น้อง จังเราเพื่อ แล้วฟัก จักละ เพิ่นมาเบิ่งงัว เบิ่งงัว เพิ่นมากินอ่อมกบ เพิ่นมาบอกสิได้ยังไง หวานบวบๆ พี่น้อง เข้ากันมากเลย สุดยอดอาหารอีสานนี่เมนูหนึ่งพี่น้อง อ่อมกบใส่ผักกะแยง อันนี้กบมันกบธรรมดาเด้อพี่น้อง ลูกโดดกับเผ็ดพอดีเลย เป็นคนมักตับกบ แหมนึ่งกบ เดี๋ยวกินแต่ตับ นี่คืออยากกินนึ่งพี่น้องบ้าน ใส่ผักกาดปอง แม่น ใส่ใบบักแก้วนำ ตำแจ่ว ตอนแรกนำ จ้ำเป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  สีขาวองค์คั่ว กินพร้อมกันเนาะ นี่ก็จังไว้แห้งเลยพี่น้อง กระดูกนี่จะเอาไปใส่หมดได้เลย โอ้ย กินมันเลย เนื้อใหญ่ อิหยัง เสียงท้องก็ได้ฮ้อง มันดีใจมันเลย กินอ่อมกบ อ่อมกบ ดอกแคเฮาหลายๆ ลงไป โอ้ จัง อ่อมเห็ดบักบวบ ใส่แบบนี้พี่น้อง ถ้าขาดบ่ได้ผักกะแยง มันเข้ากัน แม่น คนลางคนเพิ่นก็บ่มักดอก แม่น เพิ่นมัก ใส่ผักอีตู่ก็ได้พี่น้อง ผักชีลาวก็ใส่ได้ มันบ่มี แม่น ว่าสิปลูก มันยังไงบ่ทันได้หมด น้ำมันหึม มันปลูกยากพี่น้อง มันต้องแบบหมดฝนก่อนนี่เข้าหน้าหนาวเนี่ย ที่เข้าหน้าหนาวเด้พี่น้อง เดือนตุลา จังครับพี่น้อง เอาจังใดก็ขอขอบคุณขอบคุณเด้อ อีพ่ออีแม่ ย่าเอ๋ยย่าอาย สู่ผู้สู่คนครับ มื้อนี้พาพี่พาน้องครับ มากินอ่อมกบพี่น้อง อ่อมกบไฮ่ อ่อมกบนาบ้านเฮาเด้อพี่น้อง ค่ะ อ่อมใส่ข้าวเบียร์ ใส่ผักกะแยงพร้อม ใส่ลูกโดดพร้อมพี่น้อง ใส่ดอกผักแคครับ สิหวานๆ แซ่บๆ หอมๆ คิวๆ ควันไฟออกหน่อย โอ้ย จังคัก เงยขึ้นเทิงฟ้าเห็นขาเทวดาครับ องค์แรก เงยขึ้นไปถามองค์แรกว่าองค์ที่สองไปไหน มาบ่ได้ครับ คาแม่น้อยอยู่กำบนวะ โอ้ย แซ่บคัก เอา คลิปนี้ครับ ไว้ส่ำนี้ครับ คลิปหน้าสิกินอีหยัง ฝากติดตาม ฝากกดไลค์กดแชร์ กดติดตาม ฝากครับ กดซับสไครบ์ให้ด้วยพี่น้องเด้อ คลิปนี้ไปก่อน คลิปหน้ามาใหม่ครับ โชคดี ความสุข สวัสดีครับ จ้า จิ้วๆ ฝากกดไลค์กดแชร์เนี่ยเด้อ